সাধনার পরে আমি করলাম আজকে বিয়া। ওরে বাসর করমু এখন আমি নতুন বউ নিয়া। ওগো আমার প্রাণপ্রিয় বউ, তুমার ঘুমটা খান্তা তুলিয়া দেখাও না খানে মুখ খান্তা। ইয়া আল্লাহ গো, তুমার হাসি যে সুন্দর। ওই নি। ইয়া আল্লাহ, অখন হাসি আটাউতি। সারানো দাঁত দেখা যার, যে বাটে সাটার তুলছো, বুঝছো নি? এই, তুই কে গো বে? দুয়াই ডাকাত। তে কিতা তো বেগুয়া? আমি তুমার জামাই, তুমি আমার বউ। এই চুপ কর। কে কইছে আমি তোর বউ? এক আছাড় মারি আমি তোরে জানে মারি দিমু। এইটা কি জাতর মাত মাতো না, আমার লগে ঢং কররায়। তুমারে তো আমি বিয়া করি লইয়া আইছি, তুমি তো আমার বউ। হ্যাঁ? ওরে, ও, ও ভাই, ও ভাই, ও, ও। ও ভাই, ও ভাই, ও ভাই। ও ভাই। ভাইজি, ও ভাইজি, ভাইজি, দরজা খুলো। ও ভাইজি, দরজা খুলো। কিতা অইছে? ও ভাই, কিতা অইছে তোর? ও ভাইজি, ভাইজি গো, হ্যাঁ? ও ভাইজি, ডাকাতি করি নিছি। ডাকাতি করি নিছত? কিতা রে পুত? কিতা ডাকাতি করছত? ভাইজি গো, কিতা মাততাম? শেষ পর্যন্ত আমি ভূতনি শয়তানিরে বিয়া করছি। খালি তুমি পছন্দ করায় গো ভাইজি। ইতা কিতা কস বেটা তুই মনাই? ভাইজি গো ভাইজি, আমি হাছা কইরাম, তুমি আমার লগে আও, আমার লগে আও। তে আয় চাই, দেখি কি জাত ভূত। শরমও করের, কিলাখান যাইতাম। আয়। ভাইজি, আও, শরমাইলে অইতো না। তুমি আমারে কুড়ি আনি আমার কাছে বিয়া দিলা, ভাইজি গো ভাইজি, ইগু আস্তা একটা ভূত। দূর বেটা, ইতা কইস না, আয়। আও। আয়, আয়। আও, ভাইজি। ভূত অইতো না, ডরাইস না, আয়, মাই লগে আছি, আয়। আয় চাই। হ্যাঁ? কই? ও মাইজি। কই দেখি কই? গেল কই? মাইজি, আর কুনু কিছু না গো মাইজি, শেষ। তুমি নানি, তুমি নানি আমার লগে আনি ভূতনিরে বিয়া দিছো, তাহলে গেছে গি মাইজি, শেষ। ও বেটা মনাই, বেটির মায় বাপে হাবি গুষ্টি মিলে অত বড় অনুষ্ঠান করি বিয়া দিলা, বেটি ভূত অইবো কিলাখান? মাইজি, ভূত যুদি তাই না অয়, তাইলে গেল কই অখন? কই গেল? হাছাউ রে বাবা, চিন্তার বিষয়। বেটি গেল কই? হ্যাঁ? কুনু সমস্যা নি? না, না, কুনু সমস্যা নাই। ও বেটা, ঠিক আছে, তোরা ঘুমা, আমি যাই। ওই, হ্যাঁ? আমারে লইয়া যাও। দূর বেটা, তুই কই যাইতি? আমার লগে ঘুরা আছে না। না রে, তুই ঘুমা, হ্যাঁ? আমি যাই গি। তুই কই যাইতি? ধর, না, ঘুমা তুই। তুমি কই যাইতায়? আর আম্মা কিতা লাগি আইছইন? না, এমনে আইছি, আমার কাছে থাকো। এমনে? ওই, এমনে, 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 এমনে আইছি। তে তুমি যাও বিছনাত, গিয়া ঘুমাও গি যাও। ও আল্লাহ গো, যে সুন্দর করি তাই মাতার। উঠিয়া কর আমি গিয়া বিছনাত ঘুমাইতাম। না, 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 না। বিছনাত ঘুমাইলে আমার বালিশ দিয়া তারে মারিলিবো। না, আমি ঘুমাইতাম নায়। কিতা অইলো? যাও না গিয়া ঘুমাও না। আমি রাইত ঘুমাই না তো, আমি দিনো ঘুমাই। তুমি ঘুমাই থাকো। কিতা? তুমি দিনো ঘুমাও? তুমি মানুষ না রোবট? না, আমি মানুষ, আমি মানুষ। যাও। আটো। ও মা। লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। ঘরো কিতা ভূত আছে নি যে সুরা কররা? হ্যাঁ? কিতা? ঘরো কিতা ভূত আছে? না, না। ও আচ্ছা, বও, বও। ধরো, দুধ খাও। হ্যাঁ? দুধ না তো, দুধ না তো, রক্ত অইবো। ই গ্লাসর মাঝে তো দুধ না, আর গ্লাসর মাঝে রক্ত রাখা। কই রক্ত? ইগু তো দুধ। অত দেখি রক্ত। ইনো দুধ কই? না, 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 না। আমি রক্ত খাইতাম, আমি কার রক্ত খাইমু? না, আমি রক্ত খাইতাম না। অইছে রে ভাই, তুমার আর দুধ খাওয়া লাগতো না, ঘুমাও। আল্লাহ, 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 গেল কই? গেল কই? ও ভাই! ও ভাইজি! ও ভাইজি! ও আল্লাহ, আল্লাহ, ও আছে, ও নাই। এই, ও আল্লাহ গো, কিতা অইলো গো আমার লগে, ও ভাইজি? কেন গো, সারা ঘর তো খালি। নাই। আল্লাহ, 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 আল্লাহ। আল্লাহ। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ও মাইজি, ও আল্লাহ। তুমি কিতা চাইলা? কিতা চাইলা? যাইরা। আল্লাহ, ও ভাই, ও। আল্লাহ, আল্লাহ, আল্লাহ। এই, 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 পরার গাঁওত আইছি, তেলেং, তেলেং, বেলেং, বেলেং, বেলেং। এই, এই, যাইমুগি, এই, যাইমুগি, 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 উদাওরার ঘরর উদাওরা কইছি, পরার গাঁওত আইছি, বেলেং, বেলেং করতে না। এই, গন্ধ লাগে। এই, আব্দুল, এই, উবা, বিস্কুট কই? বিস্কুট। বাবা, ভুলে তুই আইছি দোকানো। ও আল্লাহ রে বা, ও আল্লাহ, ও আল্লাহ রে বা, ও কিতা করলি? ভুলে তুই আইছি, মাথায় মাথায় লই আইলে বা। আর তো আর আমার 170 টাকা লো, তাই যাইগি, যাই। না, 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 নয়া পরিবারে যাই রে, শরম বা, শরম। শরমিন্দা, শরমিন্দা, যখন শরম বুঝলাই তো বা, ও বা, গুলামি গিলে যায় না, ও গিলে যায় না। তুমি গান টেকা দিতে লেট হইছে, গান তুলতে লেট হইছে, তিনটা গান গাই গাই আইলাম আমি। না, না, একমাত্র পেশাব বাড়াইলে তুই বাড়াইবে আমার। হাই পেশাবে আমার মাথার রোগ। পেশাব। ও, তুমি ইংলিশে কও, আমি বাংলায় কইবা গেলাম ভাইটা। পেশাব, হাই পেশাব, হাই পেশাব। মারতে মারতে শেষ করিলতা। ওয়াল্লা, ওয়াল্লা, তুমি আমারে নিও না কেনে? মারতে মারতে আমারে শেষ করিলতা। এমন মাইর মাররা বিয়া বাদে আমার বউরে আমি জবাব দিমু কিলা? আমি সংসার করমু কিলা? বুঝদারর ফোনা রে, বিয়া বাদে বেটির লগে সংসার করতা কিলা, বেটিরে জবাব দিতা কিলা, ওতা মাথাত আছে। তে বিস্কুট বুলিয়া ও কিলা বাগিলাম, বাচ্চা জানো লাখর নানি। আস্তা জীবন তোর বেটিয়ে তোরে ফিটবো দেখবে না, যা কইয়া দিলাম। এ ও কাত্তি 12 মাটি, বেটির হাতর রুন্দা খাইবেঙ্গা, গিলাম কি বাড়ি। অভিশাপ দিরে নি? তোমার অভিশাপ আমার কুনাখানেউ লাগতো না। আমার সিরিয়াল এখন ক্লিয়ার। আমার বইনর বিয়া লাইছে, এখন আমি বিয়া করমু। আমার গেছে যদি কুনু বেটি বিয়া না বয়, আমি জুরে বিয়া করিলিমু। ইতা মাতু মাতিস না। ফুরি বিয়া দিলাইছি এখন বাবা সিরিয়াল। মা মরা বাদে আরো কতখান করছিলাম নি আঙ্গা, এখন আমি করলে করমু, তুমি নাই বালা। না, না, অইতো না, এখন বিয়া করছো, সবর করি বই থাকো। এখন আমি বিয়া করমু, বাদে তুমি বিয়া করবা, করলে। তুই যাগি বাড়ি। না, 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 না। তুই বাড়ি যা। তুই বাড়ি যা। না, না, না। তুই বাড়ি যা। না, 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 বাবা, বাবা, এই। বাবা। আচ্ছা, তুই আমি বিয়া করতাম না, তুই বিয়া করতে না। বাবা, আমি করমু। কি কইলি রে? ও, তোকে এক বেটি, ও বেটি, বেটি। আও গাও তো আমার, দূর যা, পাইলর যা, চোখে, আও গাও তো আমার। মানে বেটি তুই দেখতে পারি না, এবার বিয়া করতে কি লাগবে? কোন মুখে কও? ওয়ালাইকুম আসসালাম। কে কইরা? সুলতানা। জামাইর নাম? জয়নাল। জয়, জয়, চিনছি, চিনছি। ওই, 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 ইস্তেক করা লাইন টেকা দিয়া গেছলা নানি? ওই, পাইছি, পাইছি, চিন্তা করবা না। জয়, জয়, কাম অই যিবো। কাম অই যিবো, আপনার তো চালান করা অইছে। নিজর মাইনষে আপনার চালান করছে। আপনার সংসারো অশান্তি নানি? চিন্তা করবা না। কাইলকে আইন জানো সাবর গেছে। সাবে স্বয়ং বইয়া আপনারে দিবা। না, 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 ইলা কইমু কিলা? না। কে আপনারে চালান করছে নানি, এখন কওয়া যাইতো নায়। আপনে স্বয়ং আইন জানো সাবর গেছে, আইলে আপনে পাইবা না, রাখি লাউক্কা এখনই। সময় নাই, সময় নাই, রাখি লাউক্কা। ওয়ালাইকুম সালাম। ও আচ্ছা, ও রাখি দিলাইছি। হ্যালো, জি? কিতা? সাবর লগে মাততা? আচ্ছা, উবাউক্কা। সাব মাততা অই যা। জি না, ভাইসাব। দুঃখিত, সাব অখন জিনর বাদশার লগে জরুরি একটা মিটিং। জয়, জয়, জয়। আপনে ইস্তেক করা কিতা লাইন দিছলা? বিদেশ যাইবার লাগি। বুঝছি, বুঝছি ভাইসাব। না, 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 আপনে এক কাম করইন জানো, আপনে আইন জানো স্বয়ং আমরার গেছে, বুঝছইন নি? সাবর গেছে আইলে সাবে পানি ভরা দিলাইন আপনারে। জয়, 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 একবারে মাগনা ইমানে যাইবা গি ডুবাই, ডুবাই। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, ভাইসাব রাখিলাই, হ্যাঁ? ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। হক্কল পিছলা আমলা লাগাল পাইছি, বুঝছো নি? ডুবাই যাইতো। ইগুর সংসার অশান্তি। বাবা খেয়াল কররা নি? সাব! ওই! যায়, যায়, যায় রে, দিনগুলা যায় রে, কে কোথায় রো? এই! বাবা এখন জিনর বাদশার লগে মিটিং বইছইন। হেই! সাব! আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাইসাব, বউক্কা, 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 আউক্কা, আউক্কা। বইতাম নি? ওই বউক্কা। বাবা এখন দিয়া না আছইন, মাতাইন না জানো। জিনর বাদশার লগে স্বয়ং মিটিং। জি, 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 মাতাম নাই। দেখতা নি? আপনে পড়উক্কা, যায়, যায়, যায় রে। আমি কেনে পড়তাম? তুমি কুনু সমস্যা লইয়া আইছো? জি, জি, সমস্যা লাগি আইছি। সাবর গেছে সমস্যা লইয়া আইছো তো? জি, জি, জি। সাবর গেছে কুনু সমস্যা লইয়া আইলে, সাবর একটা কবিতা আছে, একটা পড়া লাগে। জি, জি, কউক্কা। হো, যায়, যায়, যায় রে। যায়, যায়, যায় রে। দিনগুলা যায় রে। দিনগুলা যায় রে। কে কোথায় রয় রে? কে কোথায় রয় রে? লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ভাইসাব, ডরাইবা না। সাব বইছইন অখন জিনর লগে মিটিং। ইনো পড়তে পড়া মাইর লাগি যায় তারার লগে, বুঝছো নি? যদি উল্টা উল্টা জিনে মাতে। যাও, তুমি সম্পূর্ণ করে যাও। হউ সাইড কে খাও। হনো যাও। আর তুমি যাও আলুর তল। যাও। ইউকো পার্ক। অনো পোলাপাইন্তে একটু বেজাল করে, একটা সমাধান দে তো। যাও। কার লগে মাতরাইতা? জিনোর লগে। জিনোর লগে না নি? Meeting cancel, cancel. বাবা, প্রতি সপ্তাহে জিনোর লগে নানি দুই তিনবার মিটিং করে। এরা উল্টা পাল্টা মাতলেও নানি, সাবে লাগাইলাই নাকি। তুমি কোন জাগাত তনে আইছো? ঠেনাই মিয়ার ফুয়া, মনাই মিয়া, বাড়ি পুবপাড়া, কিতা কইতা কও। সাব, বিষয় অইছে কিতা জানইন নি? আমি বিয়া করছি নয়া, বুঝছইন নি সাব? এখন দেখা যায় কিতা জানইন নি? আমার লগে আর কি আনি সব সময় বুঝা যায় আনি পুতি আটে। এখন অইছে কিতা জানইন নি? আমি যে বিয়া করছি আনি, আমার যে বউ, আমার কাছে লাগে আমি আমার বউরে আমি বিয়া করছি না, আমি কুনু মানুষ জাতিরে বিয়া করছি না। আর কি কুন জিন জাতিরে বিয়া করি লাইছি লাগের। আমার কাছে লাগের আর কি আমি ভূতনিরে বিয়া করি লাইছি। অউ আছে, অউ নাই, আর কি অউ দেখা যায়, অউ গেছে গিয়া ওটা, ওলা লাগে আর কি। সাব, জটিল কেস। এই, তোর চউখেদি চাইতে লাগে, তোরে ভূতনিয়ে বর করিলিছে, বুঝছস? তোর লগে ভূতনিয়ে সংসার করে, চাস নি ইটা তোর লগ ছাড়তো? জি অয় সাব, আমি চাই না নি, ইগি ওরে যাইতো কি? আমার শান্তি নাই সাব, বুঝছইন নি? যদি নানি তাই অরিজিনাল যদি ভূতনি অয়, আর আমি যদি ভূতনি লইয়া যদি সংসার করি, ই জাতর সংসার আমার দরকার নাই। তোর কথা হুনলাম, বুঝলাম। জি অয়। আগে তোর বাড়িত যাই। জি অয়। তোর বউরে দেখি। জি অয়। এরপরে সমাধান এটা দিমু নে। আচ্ছা, যাইবা নি আমার লগে? যাইমু গি তোর লগে। জি আচ্ছা, জি আচ্ছা, সাব। 400 লোক। ল রে, ল, এই। আপনারা কিতা কিতা লইতা লইতা। যাও, তুমি তাইলে যাও। তুমি তাইলে যাও গি, যাও। কে যাইতো, সাব, কে যাইতো? যাও, যাও, তুমি যাও গি, আলুর তল যাও গি, যাও। ই কার লগে মাতরা? যাও, তুমি আলুর তল যাও। সাবে, জিনোর বাদশার লগে। আর ও আইতা হালা এখানে। তখন আবার মিটিং বইছে। যাইতা কইছি। সাব, আর মিটিং বাদে করবা, জিনোর লগে আইউক্কা আমার লগে কান। যাও, অইতো না, এখন তো অইতো না, যাও। যাও, যাও। ও মনাই, তুই ইতা কিতা আরম্ভ করলে, ক চাই? আমার নয়া বেটি। মাইজি, কুনু জাত মাত মাতিও না। আমি বুঝিয়া শুনিয়া, বুঝছো নি? কাম চালাইরা। ওই! ওই, যায়, যায়, যায় রে, দিনগুলা যায় রে, কে কোথায় রয় রে? হেই! আম্মা, ইতা কিতা লাগাইছইন আপনার ফুয়ায়? ইগু পাগল অই গেছে গো মাই। এই! আত দে, আত দে। আত দিতাম মানে? এরে আত দেও না কেনে? তুমি আত লুকালুকি করো কেনে? অখন তো বুঝা যায় তুমার লুকালুকি, তুমার লগে কিছু আছে লাগাই। আত দে। আত দে না। কিতা রে? কই তনে আইছস? হ? কই থাকি আইতাম মানে? এই, মাতবে না, মাতবে না, না করলাম। এই মনাই, তুই ইতা কিতা আরম্ভ করছস ক চাইন? আর এক বেটায় আমার বৌমার আতো ধরি লাইলো। মা জননী তিসলে যারা, আমি তুমার বৌমার আতো ধরছি না, ধরছি ভূতনির আতো। ভূতনির আতো? ভূতনি কে? খামোশ বেয়াদব, বেশি মাতিস না, তুই মাতরে বেশি। কুন জাগাত তনে আইছস? ক চাই আমারে। যায়, যায়, যায় রে, দিনগুলি যায়। এই বেটা! এই! ইতা কিতা আরম্ভ করছস? মা জননী, সাবর লগে 70,000 নায়, 1,18,103টা জিনে চক্কর দেয়। তারা খা, খা। এই মা জননী, তারা এই চক্কর দিতেছে। চুপ! এই ভূতনি, বেশি মাতিস না, না করলাম। তোর বাড়ি কই, ঘর কই? তোর মা বাবা আছইন নি? এই, মাতস না কেনে? সব আছইন। এর আগে বিয়া অইছিল নি একটা? বিয়া? বিয়া তো প্রথম অইলো। এই, চুপ, মিছা মাতিস না। ইয়াল্লা, ইয়াল্লা, বাড়িত কিতা উরুস চলে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বা, উরুস নায়। তুমার দামান্দে কইরা আমার লগে বুলে জিন ভূত লাগছে, বুঝছো নি? এই! লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ও বেটা, ইতা কুন্তা আমার ফুরির লগে লাগাইল না, আমার ফুরির আত ধরিস না, আত ছাড়িয়া মাত, আল্লার আল্লা, বিয়াদব। আব্বা, আপনে বুঝরা না, বুঝছইন নি? আপনার ফুরির লগে নানি আস্তা একটা ভূতনি লাগাই। দামান, খানো খা মাত মাতিও না। আমার ফুরি ফুয়া যেগু যেবায় গেছে জীবনে ভূত পেরত লাগতো না, কারণ কমিনর লগে কুনু সময় ভূত পেরত লাগে না। মন্তাজ আলী যে কমিন নানি ভূত পেরত কিতা, ইতার মা বাপ আইয়া মন্তাজ আলীর ফুয়া ফুরিন্তরে সাতাইতা না, খানো কথা বন্ধ করলে করে তো। ওই রে, শোনা, বিদায় দিও। কে রে, ও দিলাই? আন্ডা কে লগে রে, শোনা, ভূত পেরত জীবনেও লাগছে না। এলে মাঝে মাঝে ঘুমর মাঝে আমি স্বপ্নে দেখি, আমি দিয়ে সুন্দর জাগাত বাইরে নি, সিসি দিলাম। ওই রাইত পেয়ে দেখি বিছনা সি দিলাইছে। ছু, তোর তো বিরাট সমস্যা। হ্যাঁ। তোরে ঝিনুক ফুকার তাবিজ দেওয়া লাগবো। না, না। ও বেটা, তুই তাবিজ ধরা কেনে? এ মামলে, তুই বাবা এবার কান্দা কান্দা আছে। এই! আব্বা, আপনে বুঝতা নায়। আপনারা কাম সারাউক্কা। দামান, অনো জাগা থাকতো। আমার লাখান বীর আর কে আছে রে বু? অনো জাগা থাকতো। হ্যাঁ? সাব, সাব, খাড়াউক্কা। দেখে দেই, সাব। হ্যাঁ? মাইজি, আব্বাও ঠিক করলা না কাজটা, বুঝছইন নি? আমি তানরে বড় রিকোয়েস্ট করি লইয়া আইছলাম। মনাই, মুখখান বন্ধ কর। তুই খাড়াইছ না, আমরার ইজ্জত করার লাগি। মাইজি, বিষয়টা বুঝরায় না, বুঝার চেষ্টা করো। দামানে এক জরাও বুঝরায় না। ইতা কিগুন্তরে জাগা দিছে, আন্তাজি কিতা থাকি কিতা করিয়া জি না, আমি নিজে দেখছি, আব্বা। ইতা টেকা রুজির ধান্দা, টেকা রুজির ধান্দা, বিয়াইন ঘুরাও চাই, ঘুরাও। ওই আব্বা, ঘুরাও, ঘুরাও, ঘুরাও। ওয়াল্লাহ, যারে গুলাম গাইরে দি লাত খাবাইছে, আটতাম পারলাম না গুলাম বাচ্চা। গাইরে দি লাত খাবাইছে। গরুর কান্দাত গেলে গরুর লগে আটা। ওই তো নয়া করে বাড়ি আইছে। ও বিয়াই, শরীর ভালা আছে নি আপনার? ভালা আছে, তো গিলা গরুর কান্দাত গিয়া লাত খাবাইছে। একটা মানুষরে আমি বিশ্বাস করাইতাম পারি না। আমি কোন বিপদর মাঝে পড়লাম, হ্যাঁ? দেখো চাইন, অত কষ্ট করি তানরে লইয়া আইলাম। মনের মানুষ ঘুমাইলে। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। কে? কে গো তুমি? হ্যাঁ? কে? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ই কে? সাদা কাপড় পিন্দো। দেখতে তো একেবারে আমার বউর লাখান লাগে। মাই। মাই। ওয়াল্লা। ও কিতা দেখলাম? কে ফোন দিল? ফোন মানে? হ্যাঁ? ঘর থাকি ফোন আইলো। হ্যালো? অত রাইত অই গেছে, তুমি এখনো আও না। আমি আইরাম, আমি বাড়ির একেবারে কাছাকাছি আছি। তো, তুমি কই? আমি আবার কই থাকতাম? আমি তো আম্মার লগে বইয়া গপ কররাম। হ্যাঁ? তুমি বাড়িত? তে আমি কারে দেখলাম? হ্যাঁ? কই কারে দেখছো? না, কেউরে না। এরে, আম্মার কাছে ফোনটা দেও চাই। ও, আম্মার লগে মাততায় নি? ও আম্মা, নেউক্কা, আপনার ফুয়া মাততা। হ্যালো, কিতা ব্যাপার নাই? ও মাইজি, কইরাম তাইর কাছে তুমি কত সময় থাকি বনো? কেনে বেটা? এশার নামাজ পড়িয়া আমরা গরিব গপ কইছিলাম। রাইত অই যায় 11টা 12টা। তুই তো কখনো আইলে না। আচ্ছা, বুঝছি মাইজি। তে রাখো কই। আইরাম আমি। ইয়া আল্লাহ, তে আমি ই কারে দেখলাম? দেখতে তো আমার বউর লাখান লাগলো। ও মাই গড, তোমার হাঁটু কিতা করে? ইয়া আল্লাহ। ওই! লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। তুমি কে? হ্যাঁ? তুমি কে? আমারে চিনো না নি বা? আমি আরশ আলীর ফুয়া। হ্যাঁ? তুই আরশ আলীর ফুয়া? তে, ইলান কেনে তুই? তে আমি কিলান থাকতাম বা? হ্যাঁ? তোমার তো মানুষ মনে অর না। মানুষ মনে অর না। ভূত মনে অর নি বা? ওই, ওয়াল্লা। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ওয়াল্লা, গেল কই? গেল। ও মাই গড। ও। ওয়াল্লা। ওয়াল্লা, ওয়াল্লা, আমি ইটা কিতা দেখি? এই, এই, তুমি কে? হ্যাঁ? আমি কয়বার কইতাম, আমি আরশ আলীর ফুয়া। আরশ আলীর ফুয়া তো আইজ থাকি এক বছর আগে পানিত পড়িয়া মরছে পুষ্কুনিত। ইগুর তো তারা লাশ পাইছিল না। তে ইগি, ইগি কিতা? ও মাই, মনে হয় ভূত অই গেছে। ওয়াল্লা, ওয়াল্লা। আম্মা, অনউক্কা আপনার চা। ও বেটি, তোমার আব্বা উঠছইন নি ঘুম থাকি? জি না, আম্মা। ইয়া আল্লাহ, বেটি, রাইত কয়টা বাজে, কান্দিয়া রাইত নি? গিয়া বিয়াইরে ঘুম থাকি তুলো, ভাত খাইতা নায় নি? অয়, অয়, আম্মা, আমি যাইরাম। আচ্ছা, যাও। ও আল্লাহ, এখনো ঘুমো। ও আব্বা, আব্বা, ও আফজল। আফজল? এ আফজল। মতিছি না বে। না, বলছি না। এই, ভাত খাইছে না নি? ভাত, ভাত। উঠ, ভাত খাইতে। কিয়া? কিয়া বলি? ঘুমাইছিলি কোন সময়? তুই তো বাড়ি রইছি নি, আমি কইছি বাড়িত গেছি গিয়া। আব্বারে ডাক দে। ও বাবা। বাবা। তোর মারে ডাক দে। কিলে মাইজি মরি গেছেন বাবা? তুই ভাত তোমার মাঝে আব্বায় কিতা মাতরা? ও আব্বা। ইয়াল্লা, ইয়া। তোর, ইয়া, মালিক ওলা বেদুম ঘুমো পড়ছে বেটি। তোর বেটা আইছইন নি তে? এই, আল্লাহ। না আব্বা, তাইন আইছইন না। ও আব্বা। আল্লাহ, বেদুম, তুমরা মনে কয় ঘুমাই ঘুমাও না, না নি? ইয়া মালিক, আস্তা রাইত রাইত থাকিয়া বেটিন। রাইতের ঘুম ফুরাইও বে, তো বেমার আজারে কম সাতাইবো। আমি তো এশার নমাজ পড়িয়া ঘুমাই, ওই যে ঘুমাইছিলাম, কইতাম পারি না। ও বাবা। মুতাই ওই, চা পানি না শরম পাইবো। ওটাই জামাই বাড়ি আইয়া মুতিছি আমি। পানি খাই। বন্ধ করো, ভাত খানা গো। বাবা, আমার তাবিজ করি লাগি তো মুতিছি। ও, করে দি, করে দি, ভাত খানা। ও, এরকম টান মার। ও, আরে বাবা, ও, বাবা, বাবা। আফজল, ও, ভাই, ও। ও, আঙ্গুল ভাই। ও, বিয়াই, কিতা অইছে আপনার? ইয়াল্লা গো, মাটি না রোগে টান মারি দিছে রে, আস্তা শরীরে রক্ত নাই, আস্তা শরীরে রক্ত নাই। ইয়া আল্লাহ, বেটা, টিপাই দাও না কেনে? ভাই তো মাই। টিপাই দিলে ওখানে জোরে মারি দে। বেবাটর ঘরর বেবাট, বেবাটর ঘরর বেবাট। ও বিয়াই, বাক্কা রাইত অই গেছে, আইউক্কা ভাত খাইলিবা নে। ওই আব্বা, তুমি তে আইও, ভাত খাইয়া আনে আবার ঘুমাই যিবায় নে। বাবা, কি গো বেটি? বেটা দেখা যায় আইলা না, অত রাইত অই গেছে। আর ঘুমাই। বেটারে তো আর থইয়া খাইতাম পারতাম না, বেটা একলগে হকলে অইয়া খাইলিমু নে। পেটো জু জু করে। কে পানি? তো তোমার কিতা চুরি করলো না, দিলে কি? ইয়া, আমি পানি খাইতাম বাবা। বুঝি রে বউ, পানি দরকার নাই, ও নিছেন, কিতা রে, কিতা মাতো? কে পানি কিতা রাঁধছেন তুই? মুরগির মাংস খাই না, খাও দায়। ইয়া আল্লাহ রে বাবা, মাছ, মাংস সব তারা রাঁধছে, যেটা ভালা লাগে তা খাইবায় নে। ওই, ওই। ও বিয়াই, উঠিয়াই না, একটু গপ টপ করি, খালি ঘুমাইলে অইবো নি? ইয়া আল্লাহ, গপ, আচ্ছা, আচ্ছা, আটে, আটে, আটে না, তা তুই। আমরা গপ করি আইছেন, ইয়া মালিক, ইয়া মালিক, এশার নমাজ পড়িয়া উঠিলাম, আস্তা শরীর যে নিজুর করছে। 3 ঘন্টা ঘুমাই আছইন, এবলা উঠউক্কা। ওই, আর করে ঘুমাই যাও। আল্লাহ। বাবা। আগে বদনাটা দে। আরে, ইয়া মালিক, গপ করি আইলে। ওই, তুমি ইয়া জানি। আবার খাইলে বেলা না, বেটা, তুমি যখন বিয়া করতা, তোরে বিয়া দেও, তোরে দিছে, আমারে বিয়া করে। ইতা কিতা? তুই তাড়াতাড়ি আয়। খাইলে খারাপ রে। আল্লাহ। কিতা মাতিলি বাসা কাল না? তাড়াতাড়ি আয়। এ বাবা, আরে বাবা, আমিও কব থাক দিমু। মামা গিলে কি? এ মামা, একলা তো করিও না তো। ভাইজি! ও ভাইজি! আল্লাহ! ও ভাইজি! কিতা অইছে বা তোমার? আমি জানি, আইতে সময় ভূত দেখি। কিতা, কিতা মাতো বেটা, ভূত দেখতে আইছো? তুমি রে বাবা, তুমি কে দেই দিছো? হ্যাঁ? দুয়ান বেটা ভূত কি হচ্ছে? দান দু ভূত। ওহো, তুই কিতা মাতরে তুই? ও ভাইজি, আমি হাছা কইরাম। তুমি ভূত ফেরত কই দেখলা? ও তো রাস্তার ওখানে দেখতে আইছি। ও বেটা, ভূত ফেরত তোর জমানা আছে নি ওহো? ও ভাইজি, আছে কত দেখতে আইছি গো। ইয়া মালিক, ওরা ঘুমো নাই রে, ওখানে। ওটা ভূত দেখছো না? দূর মাতিস না। ও দামান, ভূত যে দেখতে আইছো, আমরারে লইয়া যাইতে পারবানি। দেখি জান, বহুত দিনের মাঝে মনটা চাইলে ভূত দেখছইন না। কই হুরু কালে একবার দেখছি, আর তাও বেরোত নি। দেখ, কাব্বা, আমি দেখাইতে পারবো। আমার লগে এমনি জাগা কুঁজো, এমনি জাগা কুঁজো। আয়, ভূত, আয়, ভূত। ওই দেখ, কাব্বা, তাও কি? আয়, আয়, আয়। ও বিয়াই, আমার ঘরে সকালে আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, কিতা, কিতা? ও আম্মা, আপনার ঘর কিতা অইলো? জানি না গো মাই, আল্লাহ মাবুদ জানে না আমার ফুয়ার কিতা অইলো। আল্লাহ উদ্ধার করতো আমার ফুয়ারে। আল্লাহ, আল্লাহ তুমি রক্ষা করিও রে আল্লাহ। আল্লাহ। ওই বেটা ভূত, হ্যাঁ? আব্বা, আব্বা মারলো কই? ও আব্বা! ওই। কত? কত গো? ও গাছর না? কত? গাছর দেখা যায়। ওই বেটা। কই বেটা? আব্বা, হ্যাঁ? ওই তো গাছর না, ওই তো গাছর না। ও ভাই, এটা খালি। যা, সঞ্জু, আব্দুল আতা ইয়া। ওরে, কই কি গো? তখন নাই। আব্বা গেছে কি? হ্যাঁ? গেছে কি আব্বা? কই গেছে কি? কিতা মাতে দামান রে, দূরে, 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 হো। কোনো আছেন আব্বা? কই আছি? ইটা আনতাছি, ইটা চকুর মাঝে কিতা সাটা লাগছে তোমার? আব্বা, হ্যাঁ? ওখানে আছেন আব্বা। ইটা আছে। আব্বা, ওই দেখো, ওই দেখো। ওই দেখো, ওই দেখো। দূর বেটা, ওই যে খালি। চিন্তা নাই, আয়, আয়, ওই যে গোয়াল গা। না, না, আব্বা, ওই তো দেখা যায়, ওই দেখো। আইয়ে, আইয়ে। তোমার। আইয়ে রে বা, আইয়ে, ভিডিও করি। খালি খালি আমি দেখছি, আব্বা। আইয়ে, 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 আইয়ে। তুমি বুঝছি। ইয়া আল্লাহ গো মাই, আমার মনে হয় যেন বাড়ি গেল, ওখান পর্যন্ত আর না। তার হউরে লইয়া গেল ভূত দেখানির লাগি। কিওর ভূত আর কিওর কিতা, আমি তো কুনটাও বুঝলাম না। ও আম্মা, কানোর মাথাত নানি কিতা ঢুকছে, খালি কইরা ভূত আর ফেরত, ভূত আর ফেরত দেখরা। আল্লায় জানইন গো মাই, কেনে যেন আমার ফুয়া ইতা করের। আম্মা, তাইন কিতা বিয়ার আগে ইতা করতা নি? আর তাইন কিতা ভূত ফেরত ডরাইতা নি? ইতা গো মাই কুনুদিনও করছে না। ও বিয়ার বাদ থাকি ডরার। ইয়া মালিক, কই গো বিয়া নিতা দু মান্তা দি খানো। দামান্দর কুন জাটায় দতে এক ফুটা করুর তেল পড়া তেল তাকে দো না কাউকে লাগাইয়া ডরার বেটা। এ বেটা, কিতা অইছে তোর? ও মাইজি, হ্যাঁ? আমি দেখিয়া আইছি গো। আব্বারে যখন লইয়া গেছি, আফজলরে লইয়া গেছি আনি, আমি দেখছি গাছর ওখানো। ই না রে বা, দামান খালি, আন্তাজি মাত পারছি না। এগুলা পুরা তেলা না, নাকে মুখে লাগাইয়া কিতা মাতিন গো, মাম্মা, মই দিব জানি। পরে এলে একবারে দিতে হইবা। আমি সরল দিতে, আমি ডরাইলাম না। ও আব্বা, তুমি তাইন দেখছো নি? দূর রে ফেরিতনি, তুই এত ঝামেলা কেনে অইগেছস? কিওর দেও আর কিওর ভূত আর কিওর ফেরিতনি? আমি গাছো আতাইয়া দেখছি, কুনতেউ নাই। তাইন খালি কইরা ভূত আর ফেরত। আফজল, তুমরা দেখছো না? ও মাইজি, আমি ঠিকউ দেখছি, বুঝছো নি? না রে সোনা, কিচ্ছু আছে। এর লাগি তো আমার ফুয়া অত ডরানি ডরার। কবিরাজ উবিরাজ আনমু নে, অখন বেটায় পড়া তেল দিয়া ঘুমাক। ইতা কানো খা, বুঝছো নি? দোয়া দুরুদ পড়িয়া রে বাবা, ঘুমা, ঘুমা, কুলহু আল্লাহ তিনবার পড়ি। আও করো, ডরাইও না, আমি তো আছি। তুমি কইরা তুমি আছো, আমি যে ভূতরে দেখি আইছি, ইগুলো দেখতে তুমার একা লাগে। ধরো, ইটা কি জাত মাত মাতো, আজাইরা মাত? আচ্ছা, দূর হ, আমার আন্তাজি, আমার আবের তা সাবাল ঠিক যা ভূতর লগে মিলাই না। আরে, আও করো, ডরাইও না, ভাই আছি না নি বেটা। করো। এ করে লইয়া যা। আফজল, আয়। আই যা, আমি তোমার লাগ দেখাই দিলে, আমি তো ডর ডরাই না। আইও রে বা, আইও। আইও রে বা, আল্লাহ, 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 আইও। বাবা, বাবা, আইছি বা, আইও, আইও। আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ। এই, চোখ রাঙ্গাইস না। কই তনে লাগছস এই মাসুম বাচ্চার লগে, ক। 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 কই তনে লাগছস? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ক, ইয়াল্লা। ক। ইয়াল্লা, ইয়াল্লা। এই, ক। ইয়াল্লা। কইলা বালা বালা কইলা। ইয়াল্লা। মনীষে কুনু আনছি না। ও বিশাল, ও বিশাল। ম্যাডাম জিনে লাগাল লইলি যে তার লগে দেখরা নি না, ক। নি, নি, মাত, মাত, এই, তোর নাম কিতা? নাম কিতা? আমার নাম সাবিনা। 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 ইয়াল্লা, গেদনর বুড়ি রে। কোন জায়গা তোর লাগছস? কোন জায়গা তোর লাগছস? আমি কোন জায়গা লাগছে কইতে পারতাম না। আমি কইতে পারতাম না, কই থাকি আমি কই যাম বুয়া। জৈন্তা, জৈন্তা পাহাড়। জৈন্তা পাহাড়। ইয়াল্লা, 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 আমার দামান্দে জবান নিছে গি, জবান নিছে গি রে, ম্যাডাম জিনে লাগাল পাইলিছে রে, আমার দামান্দে ম্যাডাম জিনে লাগাল পাইলিছে। খেজার বেটারে আর হকলে ধরে আমার ফুরিরে, কমিনার ফুরির লগে জিন লাগতো না। মন্তাজ আলী যে কমিন, দৌড়ে লঙ্গি খুলি দিব, কারোইয়া গিট্টে দিত না। ও যাতে এক রুকা। মুরব্বি, আপনে মাতবা না, আমারে কাজ করতে দে। এই, ক, ক, ক কইলাম, কইতে না, কইলাম। আমি কইতাম না। কইতে না, এই। আমি কইতাম। ও ভাই গো, ও ভাই, ও ভাই, কইতাম, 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 কইতাম। ও জামা। দামান, তুমি কানো মুচ্ছিলায় নি, কারোইয়া? মুরব্বি, আপনে সবতাত মাতইন। না, না, মাতো, মাতো, মাতো। কইলা। এই, ক, বালা, বালা, ক। কইরাম, কইরাম। ক, ক, ক। আমি নানি তার লগে নানি লাগছি। ও জৈন্তার পাহাড় থাকি। জৈন্তার পাহাড়, ও দামান, হিবায় গিয়া কেনে মরছিলায় বেটা? জৈন্তার পাহাড়ো কিতার লাগি গিয়া উঠছিলায়? আত্মহত্যা করার লাগি নি? ও মাইলে নরি ম্যাডাম জিনে লাগাল পাইছে। লইয়া আইছো বাড়ি। মুরব্বি, আপনে বড় বেশি পাকনামি করা, বেশি মাতরা, বেশি বুঝইন নি? হ্যাঁ? আইয়া, এ ফেরেতনি, ফেরেতনি, ক, কই থাকি আইছস? ক, কই থাকি আইছস? ক, ক, ক। ও নাভি বান মারিয়া মারো, নাভি বান মারো। এই, কবিরাজ, আমি না তুই? তুমি? আমি না তুই? তুই কিতা পাইছস নি? বুঝছস নি? ওই, ফেরেতনি মারিছে গো। এ, স্যার! আমার বুয়া নাভি দেখি না। বুঝছি। তোরে জাগা মতন না ধরলে শিকার আইতে নায়, নায় নি? ও, জৈন্তার পাহাড়ো লাগছিলে কিতার লাগি তার লগে? তারে আমার বালা লাগছে, লাগি লাগছি। তে সাতাস কিতার লাগি রে? সাতাইয়ার। সাতাস কিতার লাগি? হ, আমার ভালোবাসার মানষে নানি, হে নানি, আরো যদি তার মনো জাগা দিলাইছে, হে নানি, ও বেটিরে বিয়া করছে। এর লাগি তারে আমি সাতাই। ও আম্মা, তুমার ফুয়ায় কিতা কইন? ও মাই গো, তে তো দেখা যার আমার ফুয়ার সবতাউ হাছা। বিয়ার আগে দেখা যেত তার হবায় আছরা, হবায় আছরা, ফিরি দিয়া আছরা, বুকে দিয়া আছরা। আমি বিশ্বাস করতাম না গো মাই। মা জননী গো, জিন ভূতে সংসার করে, বুঝছো? তারার মাঝে প্রেম ভালোবাসা আছে মা জননী। তুমার ফুয়ারে খুব ভালা পাইতো, বুঝছো? ও হে বিয়া করলিছে, বিগড়ি গেছে তার উপরে। ও বিগড়িয়া তার লগ লইছে মা জননী। দেখরায়নি, দারুণ আইলা বিয়ে দেশ খাইতে খাইতে জিন অকলর লগে গিয়াও আচর করছে। আতায় ভালোবাসাবাসি চিনো কবিরাজ সাব। ও ম্যাডাম জিনরে কিলা চুলমুঠিত ধরি করাইল যায়, ও ব্যবস্থা করো, নাইলে আমার দামান খাইলিবা। আতা বেইনে অইনে বেটিন্তর মিজাজ। এক কাম করি না। দুলাভাইর শরীর থাকি নানি, ও ম্যাডাম জিনরে ছাড়াইয়া নানি, ও পীর সাব ওখানে নানি, ও বেটি জিনর লগে আমারে বিয়ে লিখতে পার। আমারে জিন নাই চাকরি বেলা লাগে। এ বাসর ঘরর বেবাট 100 দিন উঠাইছি, লাল টাল কুন্তা পিন্দি যা, তুমার লগে আইয়া আচর করবো। ইটা মাত, এই! হ, তুই যাইবে কিনি? না, আমি যাইতাম না। যাইতে না, নে, নে, যাইতে না। এই, লাঠিটা লো। দে, না, দে। যাইমু কি, যাইমু কি, যাইমু কি? লো। যাইমু কি? কিলা যাইবে? যেলান কইবা অলা যাইমু। আচ্ছা, তোর মার কসম খাইতে কো। না, আমার মার কসম লইতাম না। চুপ, ক। না, না, আমার মার কসম লইতাম না। বাড়ি তো, লইতে বাড়ি তো। না, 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 না। আমার মার কসম, আমি যাইমু গিয়া। তোর দাদা দাদির কসম ক। দাদা দাদির কসম। না, নানা নানির কসম। আমি তো তারে বালা পাইতে যাইতাম কিলান? যাইতে অইবে তুই। যাইবে নি? যাইবে নি ক? যাইমু গিয়া, যাইমু গিয়া। যাইবে নি? যাইমু যাইবে নি? চুপ, অন্তর, চুপ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। হায় রে, হায়, আমার দামান্দে গাঞ্জি দিছে রে। চুপ, চুপ। আমার দামান্দে গাঞ্জি দিছে রে, ম্যাডাম জিনে গাঞ্জি দিছে আমার ডাল ভাঙ্গা গেছে রে। ওই যে ডাল ভাঙ্গা গেছে আম গাছের। এই দিলাই, দিলাই। এই দিলাই। আফজল, ইখান আমি কিতা রে ভাই, ইনো হুতনো কেনে? তোমার মাউখায় তোমারে বর করছিল। মাউখ, তোর বইন কই? ইয়াল্লা, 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 আমার দামান দিশাহারা অই গেছে রে, আবুল তাবুল বকের, আস্তা শরীর গরম, আমার দামান জানে কুনতা কি জানি, পরান খাইতায়নি, আফজল যাবে কিলান বেটা, 10 টেকা দিয়া লেচুর জুস লইয়া আয়। ও বিয়াই, খাইলে বাদে খাইবো নে। ও পুতরা বেটা, আমার ফুয়ারে অন থাকি তুলো রে বা। এ, তুমি ঠিক আছো নি? তুলো। তুলো রে, তুলো রে, আমার দামান্দর কিতা অইলো রে? খাবলা মারছিল আমারে। ও মাইজি, আমার আস্তা শরীরে বেদনা করের গো মাইজি গো। ও মাইজি, আমি ইখানো কেনে গো, আমার কিতা অইছে? ও দামান, জি? সব সময় উঠিয়া বাবা একটা কথা কই, মুরব্বিন্তে একটা কথা কই নানি, সব সময় কানো লও না মুরব্বি অকলর কথা, সব সময় উঠিয়া কই বাপ বাগিচা থাকতায়। তোমার এমন কাম অইছিল রে বাবা, জন্তার উপরে গিয়া উঠি গেতায়, ম্যাডাম জিনে লাগাল পাইছে।